내 영혼의 기도 시 박외도 낭송 박영희 맑고 순수한 영혼이게 하소서 거짓 없이 영혼을 사랑하게 하시고 말씀에 어긋나지 않은 삶을 살게 하소서 내가 힘들 때 조심스러운 마음으로 자신을 돌아보아 나를 다스리게 하시고 다른 이의 조그만 친절에도 감사를 잃지 않게 하시며 힘들어하는 자에게 희망을 전하게 하소서 한 번의 실패를 거울 삼아 두 번 넘어지지 않게 하시고 실패를 두려워하지 않게 하시며 재도전할 수 있는 탐대함을 주소서 사방이 막혀 낭패 당할 때 하늘의 하나님께 기도하게 하시고 위로도 통할 수 있음을 체험하게 하소서 새벽을 알리는 알람 소리가 아침을 깨울 때 영혼이 짓지 않을 소망의 꽃으로 내 영혼 피어나게 하시고 칭찬과 비난에도 흔들림이 없는 맑고 고운 겸손과 확고한 신앙을 허락하여 주소서 호흡을 여전히 그리 두 번째로 흔들림이 없는 아멘